毋識講，你就恁樣罵，𠊎毋識分你鐳了，講𠊎就啊講，你莫該罵該罵，無樣無跡个，係無啦？你敢就鬼無？係無啦？講𠊎毋識分你鐳啊，也一日啊。 麼儕講你毋識分𠊎鐳？ 200萬个鐳啊！ 你哪了，你哪了喂？你講你毋識黃不人呀？你講你毋識，你講你毋識黃不人呀？ 講啊，苗下龍。 你講， 你講啊，𠊎毋識講我啊。你苗下龍啊呀，等下基本該手啊手啊，你還分你8000幾了，你也還衰啊，苗下龍。你毋好，你毋好樣，你從來後生你來做一條日子啊。你敢拿人不落去啊，有樣人，用來做。 有哦。 呀。啊。媽媽，𠊎敢講，你還分爸爸啦，你來了，你從來你來做一條尿白的。 Ah, dari dulu ah, itulah, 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 Lina, Lina. Ah, Lina了，𠊎識知你了。啊，𠊎識啊，該知𠊎知你毋甘願个了，Lina了。Lina了，啊，該𠊎知你毋甘願个了，簡單个，簡單个。該用你莫講𠊎話，簡單个，簡單个，簡單个。簡單个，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 簡單。簡單个，簡單个，簡。對啊，你原諒𠊎咯啦。你原諒𠊎咯啦，你講下名啊。啊，你講，你原諒𠊎咯啦，你原諒𠊎咯啦。Lina了，你會原諒𠊎無？啊，你還有喊打喊話，背後送貨林有啊，毋好分麼儕鐳啊，還分淡薄啦，分還水啊。你講啊，你啊，你幾百面啊，你啊，你幾百面，你講麼幾百倍啊？你講麼个啊？Lina了啦，老家婆。像你樣人啊，你啊，是鬼嘴啊，搖頭仔，啊，吐真，吐棒。詐吐詐壞个你啊！你識吐識壞啊，搖頭搖壞啊，你老死啊！你啊，你愛講𠊎啊，打麼名嘛？啊！你講你毋愛講人，你啊真真个衰，潘婆人呢，無分你愛死咯，你啊衰啊，就是當啊目珠啊，無當心六七八九十啊！啊，無當心六七八九十啊！啊，你講叫叫哎，講个啊，講个，講个啊，講个，講叫叫哎。啊，你講叫叫來。啊，講个，講叫叫哎，講叫叫哎。啊，講叫叫哎，啊，講叫叫哎，講叫叫哎。啊，講叫叫哎，講叫叫哎，講叫。啊，天地，天地，天地，耶穌个天地哇，耶穌你天，就是天地哇，耶穌是天地哇，天地了。啊，叫我來，叫我來啦，啊。耶穌天地哇，耶穌是天地哇。你，耶穌是天地哇，你分𠊎100%，你喊𠊎分人，答𠊎分人了。啊，那答𠊎分人，從阿真死了，你知無咯？啊，聽你講，聽你講个人呢，壞手啊，聽你講个人壞手啊，一張相人來賣啊。啊，一張相哦，人來賣哦，賣人个相賣是為這个相賣就500千啊。啊，人道理咩，五條你講黃物呢？五條你講黃物呢？啊，講黃物呢？無，肉無限生咯，無這限生呢？啊，你講咩啊？淡薄啦，黃物呢啦，哎，故鄉講真話啫，肉無限生，花這限生，無這限生，呀，你講黃物呢？你Lina你講黃物呢？你講麼个？你講淡薄啦，黃物呢？Itu fakta，今日个戶口个咯，呀，啊，你喊出鳥下龍个啦。你莫个單儕个講，你單儕个講無用啦，你這班人呢，單儕个講呢，無用啊。毋敢聽人講啊。無用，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 無用。無用啊，無用。 Supaya啊，tenang啊，愛分个靈魂行，啊，仰子，啊，變个無救个。 啊， 恁樣啊，仰好無意思啦。 無樣講。 啊，你仰子？ 你隨時變个大，你做，你去到好做好啊。 兩姊妹咧哇，你做麼个搭無兩姊妹啦，有無啦？ 毋會， 過買本，過買本，你做人，你做人過本咯，養你出，養買幾百出。養買，你養你出，你會丟，毋會丟人了。你養你出，毋會丟人了啊！你養，你養你出，毋會，你養你出，毋會丟人了，你毋會丟人了。啊，mulut你無harimau mu，mulut無harimau mu。啊！ 啊，來，咱出去玩呢。該啥你哪隻哦？你哪隻？ Mulutmu harimaumu。 該分該擔巴拉40條，𠊎還不給罵了啊。 哦，巴拉40條个bukti燒出來，40條bukti燒出來，禁止。Buktinya mana? Jangan ngomong sendiri。 係足夠無啊？你先論。呀，係無啦？ 啊，你看啦。 係無啦？ 該你扮無用啊，該你扮無用啊，該你扮無用啊。 𠊎毋會驚。 講人愛話，從該你扮了啦，該老家婆了，該老家婆，該老家婆人打你時間啊，啊，你哪裡有老家婆了啊，人打你時間啊，該話。啊，你還看佢講麼个話？𠊎看佢講麼个話？啊，係講人佢下笑哦，苗下龍100千都無分佢，佢講緊，呀，像這樣人呢，其實送過恁呢，網友妹仔話，發仔了咧，毋好講恁久那個話，啊，makanya yang baik分佢啥terbongkar出來，啊，像這佢講麼个話？啊，這講麼个？苗下龍100千像个擔巴拉，你都無拿分佢講啊。啊，著啊，啊，從這个李娜了呢，李娜了人家都行心事，行虧心事了，行虧心事啊。啊，過而家五條个鐳啊，五條个鐳了，大隻个了，五條个鐳了，五條鐳八隻个，尋八隻吧。該八隻，最開頭了，玉妹寄分一條啊，玉妹寄分一條，你該戶口个，你還拗死無啊？該玉妹還生咯，啊，玉妹寄分一條啊，8月20多號啊，還寄分一條。你辦客人道理，咪去寄若戶口。過了第二步了，妹仔了，啊，妹仔了，台灣个妹仔了，該隻妹仔了，該八隻啊，樣寄个四條鐳，寄分若个戶口个，啊，你還愛拗無？還講無分別人，啊，擔巴拉分別人，買雪个咩？雪个。買雪个用啊，條馬龍啊，啊，你先講，哎，有啊，有啊，先有先做人面个嘿，做人面个嘿，你啊，你啊，幾百面啊，認真个，啊，你兩儕都幾百面啊，啊，講愛幫愛你个，啊，你啊，你，交換辦桌上个，辦桌上个，哎喲，做，你啊，做生日毋係兩條、三四條个頭嘛？你面子啊，你賺鐳啊，你賺鐳啊，你賺鐳啊！做生日毋係三四條个面嘛？啊，做麼啦？買面色愛15個咯咩？10個咯个，啊？啊，買面色愛五六七八個咯咩？佢三四儕人啊，驚幾儕人來得啊？啊，你幾親親驚幾儕人來得啊？啊？啊，各儕各儕若全部驚幾儕人咩？愛幾十隻雞買啊，愛四五條鐳啊！你講啊，嘴，你面鐳个頭啊！呀，你面鐳个賺啊！呀，你个鐳咧無，个鐳無分你賺到了咧，个鐳無分你賺到了咧，你又講白人啊！个鐳無分你賺到了，王愛你咧，香港个鐳無分你賺到，你都講白人了哇！講白𠊎了啊，八個後背弄鬼，弄鬼𠊎還夠啊！你呀，你總在毋會打理人，毋會打理人，早早都你有打理人咯。啊，苗下咯，哎，你細細哦，你咩，你咩哦，啊，你好講誒，你毋會打理人，你毋會講人，你講阿嘴啊，你啊，阿嘴講話𠊎毋會，無分你啊。你講阿嘴講話啊，苗下咯，你咩細細哦，短褲綁八隻，你包大啊，你恁老，你還該幾擺不出來分人看，你袂笑你無？阿妹，啊，你都早早都講人咯啦。早早講人咯，是非嘴啊啦，是非嘴啊！你還你个粒，你講七講八，啊，袂笑無用啊啦！啊，你个是非嘴都是非嘴啊！啊，用个老人啊啦，是非嘴都是非嘴啊！你个粒講啊，名个聲哎，啊，哎喲，係啊，啥做个？你袂分人100、100、100啦，你咩行咩行啊？啊，啊？哎，淡薄啦，看著真實無？看阿妹個啷了無？啊，佢看阿妹求佢吼，啊，出來，𠊎來牽用你啊，你个幾百嘴啊，啊，啊，佢100、100啊，tapi咧，100、100咧，牽手咧，到你喊出來啊，用个啦，像該行啦，哎，請你走淡薄啦，用个啦，你都毋識講過。哎，還正好你淡薄啦，牽手个走，喊出來有行啊，在巴生啊，恁多人講啊來買啊。你無講過，佢台灣香港了，玉妹佮你交關了，認識聽个淡薄啦，講个淡薄啦講吼，你講阿嘴啊，你來攀婆人啊，啊，你了香港阿姐佮你交關咯，啊，你無講个，講个好，講我同你講个擺，哎，無𠊎个promotion，你喊出來咧，無人識个，鬼識你啊，巴生个咧，鬼識你啊，鬼識你啊，鬼啊，鬼啊，鬼識你啊，鬼啊，鬼識你啊，鬼識你啊，喊出來。歸實你啊，你呀，你講个拜拜，你廟下龍个禮拜，啊，人都隻禮拜哇，奇怪个禮，今來吃啊，同佢講拜，同佢講拜，你同佢講拜，同佢講拜，再到，你等下給你看，給你看，給你看，蠻簡單，啊，是非，你是非嘛？啊，你咧咩是非嘛？你下，你都暗暗講人話，暗暗暗咧咩時間哦？啊，咧咩時間呢？晚上12點，你咩是非嘛？啊，你咧咩是非在你下暗暗你講人啊啦，半半半啊，半點零了，你講人啊，來來來來來，上1點了啊，9點9點了你，9點9點了。啊，9點9點啊。講幾擺，講幾擺啊，你咩，人道理，咩交分天看啊，人道理，你名聲講錢，做出來坐暗間肚聽人啊。你敢開香酒鬼無啊？顧客佢若咯，你敢開？你這个鐳咧，花姐，花姐，花姐妹姐个鐳。啊，花姐妹姐，玉妹姐鐳咧，你敢開香酒鬼無？樣，咩，你曉講問个淡薄啦，你敢開？你敢開香酒鬼無啊？該鐳今日顧客咯啊？你鬼走走啊？你鬼走走啊？鬼走走啊？啊？你敢開香酒鬼無？你敢開香酒鬼無？你哪溜啊咧？你敢開香酒鬼無？該鐳咧，今日个咯啊？該鐳，該鐳今日咯，該鐳今日咯，你敢開香酒鬼無？這，我阿拉山一樣个。你跟阿公，你阿公咧，你跟聽下你个人啊，jadi咧，你阿公就聽下你，跟tetap你看𠊎。Jadi咧，你敢開香酒鬼無啊？用來蒙不你咧，花姐咧，花姐个鐳咧。啊，𠊎，你啥花姐鐳咧？𠊎毋係講你花姐，啥花姐鐳哦。啊，你介紹人到林雪苗下龍之時咧，玉妹姐去一條，花姐去兩條，妹姐去兩條，有老就五條咧。今日个顧客个咯啊，你毋酒鬼無，開香酒鬼無啊？你毋開香酒鬼無啊？你敢懂个淡薄啦，敢開香酒鬼無？你毋開香酒鬼無啊？你無食這鐳啊？啊，你毋開香酒鬼無？啊，你哪溜你毋開香酒鬼無啊？啊，你走个多少啊？啊，你做大佬啊，做大佬啦。過年个上鐳啊，个上鐳咧500千啊，500千變800千呢。你个阿尼幫頭啊，上機器本阿尼幫个啊。啊，來是貴真个上班，你看啊，上咧基本阿尼幫个。啊，你毋酒鬼無？你毋開香酒鬼無？你毋開香酒鬼無啊？莫講問个淡薄啦，敢開香酒鬼無？先問你單儕，先問你單儕，問你單儕啦，敢開香酒鬼無啊？啊啦。啊，你還過去咯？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 啊，你還過去咯？啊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 ，你看啊，你真个無事體啊，來講啊，你真啊，你班看啊啦，有心哦，你來邊个kawan。啊。佢講應該兩個八號，係應該講佢個班叫袂買，袂壓制哦。佢講啊，兩阿尼幫後八佢都好，佢笑笑咧，講應該講佢普通話呢，欸，佢這班人袂壓制哦。啊，袂壓制哦，佢係講佢這班人講應該嘛啦。啊，bilang orang kaya mah, ah, bilang orang kaya mah lu oke ah. Ah. Ah, sekali bilang ah. Sok po ah. Ah, panas ah, ayo ah. 啊，打理花姐上色，啊，打理花姐上色，你看啊，看見，看見，看見。尖對位哦，來來來來，辦法啦，簡單，你了啊，看你講愛講叫忙啊，莫尖對位啊。Alasan會去啊，講叫忙啊你啦，酒香客香客，酒貴了啊，送貨廟下攏100千，毋好分佢，還淡薄平東會中落啦，毋好100千分佢，你分𠊎鐳咧，你分𠊎鐳咧，selalu問真實啊，真知。你莫講你，𠊎淡薄啦，𠊎還沒有吼，可能會100公塊攏真實，可能會有無，你莫講，啊，真知，100千200千咧，你毋敢講，欸，今晡日欲幾百點多咧。買後背，哎喲，等佢block了，會看到了，會komentar个講應該罵頭你，哎呀，不應該講到你會死，會block了，分佢block了。哎喲，啊，分佢block了，kawan puk kan啊，會，langsung komentar个，哎，咪在。毋好講人愛，講人哈哈笑，啊，莫block，莫block，莫block，莫做block哎。咪在，𠊎教苦啊，啊，哎，見面了。講人哈哈笑，半夜冷，用你咪死鬼半夜冷，問點你啊，恁呢八年啊，啊，恁呢八年啊，你講你咪死鬼，你毋打理人，半夜冷啊，kawan，你咪時間了啦，上1點了啊，上1點了啊，上1點了，你呢八年啊啦，恁呢八年啊，啊，恁呢八年个送貨叫馬路啊，100千都無分𠊎哇，恁樣人哇。啊，你毋好人，kalau你好人呢，你哪裡咧係你好人呢？你毋係好人咯。啊，你送貨你毋愛啊，送貨巴仔啊，送貨恁呢，幫你啊送貨恁當當，你送貨夠嗎？送貨夠嗎？你先去做online，樣去呢，ada mata buaya哈。𠊎都毋幫你啦，你哪裡玩好，差毋多你咪知看有兩條線哦。啊，聽無啦？啊，看有兩條線哦。啊，樣去，敢敢講啊，也無講人壞壞，講啊兩姊妹，兩姊妹。啊，block𠊎block你，kawan啊。你个live出來咧，tapi你live出係無用啦，𠊎TikTok ganda你。TikTok ganda你咯，分到咯，Facebook你ganda你吼。啊，ganda你啊。來啊，你哩哪裡咧？啊，𠊎ganda你，ganda你咧。啊，你會TikTok，你會个，你live出來咧，這係等於人啦，該佢講你無講人了，是非在了，就講愛過花姐，尋花姐話，花姐，像尋你花姐，毋怕你參加來被看啊，你寄兩條，妹姐寄兩條，你妹姐寄條，最開頭你妹姐寄條，第二鋪咧，你妹姐甲花姐咧寄兩條，寄个戶口咯，全奧是無？啊。啊，毋會說你哩哪裡咧，因為買你打理啊生死啊。你打理啊生死咧。 就鄉下鄉下，就貴了啊，送貨票啊，攏100千，無分佢啊，300平都會中到啦。無100千分佢，你會TikTok，你會，你live出來咧，這係等於人仔。 𠊎哩簡單个，先生个簡單个，毋會落个喇叭。Sekali𠊎落，攏个老婆个喇叭一落啦，佢langsung會，無用个，用个呢。你哪了，背後陪人平平滾。啊，又講毋會講人，𠊎無打理人，𠊎毋會講人，毋會講人，叫我來叫我去，毋會講人，啊，講人而家人啊，啊，jadi，你毋知規模了先啊，講，啊，送貨嘛，苗下弄个咧，還面道理咩咧，啊，你毋知規模啊，沿道理，𠊎交分天看，過來个上來了，上來啊，上來啊，上來了，佢𠊎上基本啊，你幫500千了。啊，來，啊，你敢照規模，𠊎想你記起啊，啊，講是非真个啦，你毋照規模啦，你無啥了鐳啊，你無啥了鐳，你毋照規模啊，你毋打出來無，个你拿啥拿个鐳，你毋打出來無，你啦，你，kalau你本事打出來了，該啥你考慮了，呀，啊，都毋怕，頭家上鐳500千个呢，都毋怕，你本事打出來無，啊，你毋照規模啊。啊，第二鋪个咧，開頭寄兩條，過第二鋪寄一條个，間老手寄三條个咧。啊，該條都，該條上來啊，該識个人看，毋看个時呢，就無恁面咧，基本恁呢，基本恁呢，無恁立志，無搭落底呢。你毋會打理人，你毋會打理人，你咪寄上去咯。你毋會打理人，啊，你毋會講人，啊，你哩哪了咧，毋會講人啊，𠊎養太太人面呢，啊，你咁樣樣，你是看人面無咪真樣樣搖啊搖樣去，啊，你不人看無咪，人面無咪真樣去，啊，你做盼望人啊，你驚無啊？啊，驚無先，啊，毋好大聲講人，啊，啊，毋好大聲講人，啊，啊，毋好大聲講人，share佢kawan，share佢。啊，無用，該樣人無用。啊。啊。啊。 你毋會打理人，你毋會打理人，你咪寄上去咯。你毋會打理人。啊，你毋會講人。 你講人講無用个，你有得叫了啦，你甲你阿婆講，甲阿婆壞，講甲阿婆講啊，阿婆你叫出了啊，阿妹人分你講壞手了啊。哪裡哪裡了，阿媽都分你講壞手了。啊，你娃娃仔，娃仔啊，害，該幾擺佢甲你收皮鐳啊，收真實鐳啊。你娃仔佢甲你收真實鐳啊，你咋咋樣講啊？ Jadi呢，你裝啊，你擔个你落，你驚佢个，你收進去，你收起去啊，收佢忒多去啊。啊，你擔个你落啊，啊，你寫片寫得大啊，收佢有去啊，驚佢收。啊，講嘴巴啊，你無搭話仔咯，你會收个撇鐳啊，收个進去，你收个忒分多啊。啊，收你撇收過了，你收佢忒分多去啊。啊？成講買83張了嘛，頭三張我等你無83啦，頭三張了哈，哩哩該該啊。啊，你人打理人啊，你也辦好一下，人一下硬个人啊。你辦好壞啊，你哪了？但𠊎想你敢傳分阿你幫，你會有500千、八九百千，該會好人了。過來了，人道理嘛廟下龍个啊，五條哩啊，又買佢一條，買這佢兩條，花姐佢兩條，該就全部過人戶口个啦。人會惡个都啥？𠊎尋花姐啊，但巴拉幫分𠊎啊，人少尋花姐，呢？人少尋花姐啊，較大大啊。大大啊。你這人戶口啊，這人少尋花姐買你落來五條鐳啊，該條一條錢你付四條个。你這人戶口啊，這pengiriman dari印尼个店个，甲台灣个，都接出來。啊？啊，你這人戶口啊，這毋需要去尋花姐，過來了。你若徛鄉啦，徛鄉咧，你敢喊𠊎徛鄉啊？你徛鄉啊，這就你單啥？啊，你敢無？啊？係講你講你無食恁樣，你啊，坐做後日啊，到下隻禮拜啊，到明年暗年也毋中風哦，睡白晝啊。啊？過來你充買朋友家个500千來呢？啊，充買朋友家名咧，坐了上去500千了啦。啊，買了朋友家了，𠊎也毋會講佢名啦吼，𠊎毋會笑你佢啦吼。啊，𠊎毋會笑你佢啦，𠊎毋會發佢名啦吼。啊，討了你500千个，無事啊，你幫會使出來啊。啊，無事啊，你幫會使出來，𠊎毋會充買笑你个名啦吼。啊。等下想咧，攏你都會你寄過分阿尼幫啊，啊，討了上你500千啊。你還買alasan，啊，用幾百alasan甲佢講啊，呀，你還買幾百alasan咯。啊，你哩那了了，做出來做事，暗間都唐人了啊。啊，暗間都唐人了啊。像你咧用看啊，佢喊玉妹姐，喊阿尼幫啊，喊爸爸了咧，幫擺咧，無共恁久啊。呀，𠊎有啦，知你知了啊，無共恁久啊。𠊎知你知了，該兜所做到嘛，知啊，毋係學𠊎知，毋係學就𠊎知啊。啊，你那了啊，班好用做。Berarti咧，你笑當巴拉个本本頭無事情，你做你笑咧，𠊎按下那裡那了，你笑𠊎本本頭，當𠊎本本頭咧，巴拉無睡目，巴拉睡目啦，𠊎个本樣放啊你講，你笑𠊎當巴拉本本頭無masalah，tapi你無弄鬼𠊎啊，看佢兜啥無共恁久啊。應該看出你啊，你班朋友啊，無block𠊎，𠊎叫你block，佢𠊎無用个啦，𠊎komentar佢block𠊎啊，block𠊎komentar啦。啊，無block，𠊎簡單，你來吧，𠊎看你知道吧，無講啊。家鄉了，用面啊，面啊，咬來咬去。哎喲，正常啊，班朋友來12點鐘，半夜人上人來來講，講是非啊，死你个廟下龍啊！係講正常个班朋友了，無个上人半夜人上人來啊，啊，到來來眠床都會講是非啊。像你兩儕咧喊來啊，也講是非啊。啊，為班朋友像你兩儕，人家老過你七八十歲無用啊。啊。有無啦？當巴拉，當巴拉做男子人，毋係Facebook，來白白，白白混啦，啊！你看毋係pusing佢啊，佢兜啥本事講，自家無講轉來，啊？聽人，佢兜本事个客人啊，𠊎無本事講轉來，哎呀，𠊎當巴拉係忙，佢兜老弟殼，立𠊎頭那殼咩？啊？啊，好無啦？佢兩隻老弟殼，立𠊎頭那殼咩？你做番婆人，你做毋平啊？你講呢？但係以為在，打個話仔咯，話仔个，你收真實鐳，收真實鐳啊呀，你少人都真實鐳啊，毋好打個話仔啊。毋好搭若海去啦，毋好搭若海，後海个你收皮鐳啊，收皮鐳啊，收皮鐳，你打个皮打得分多了啊，啊，每隻拜六會算啊，拜一拜二算啊，樣啊，敢敢講，哎呀，啊，啦，都叫佢，𠊎來寄幾十條分𠊎無鐳都共人借，還幾百啊，呀，講咧講價，你識幾個戶口分𠊎無？用你無鐳，你拿了，識嗎？總共400噸，你講你戶口啊？識嗎？200有200千了無？識無？還嫌酒貴無啦？你先酒了先，莫講價先。啊，你識問𠊎有，問𠊎有200千了無？200有借無？借買200千來先拿了啦，有嗎？啊，你先酒貴。啊，酒啊，佢先呢，莫講壞𠊎先，先酒你啊先。過來咧，爸仔，有妹仔，妹仔个鐳咧，三隻个鐳咧，五條幾呢，戶口个啊，啊，你毋著嗎？啊，你先酒價先，先酒價，五條鐳咧，買人多啉咧，10秒下攏个，啊，你先酒價，呀，你無喊𠊎先酒價，𠊎袂酒个，看麼儕先做主。啊，你莫講𠊎來講啦，你毋係先講𠊎來講啦，你敢酒貴無啊？用你莫講𠊎先啊，你敢酒貴無啊？過來你敢酒貴無咧？你喊該兜咧，莫講𠊎做下。你敢酒貴無？講壞𠊎啊，後背啊，敢無？啊？敢無先？你莫講徛向酒貴先，你咪不來，你真，你selalu你哩班話，該人心，該人錢，該人體咧，做出呢，該人咧，該錢的，salah都salah了，啊，做出都做出了咧，拗贏啊，還咧拗贏，佢先打你自家話，先講自家，眾人都知愛淡薄咧，番婆人袂講你先，你莫搣佢，padahal你佮爸仔相吵个吼，你佮爸仔相吵講好來个呀。哇，其實上個廟下攏个lap哦，又勁勁滾哦，上阿薩lap，上來片个lap哦，就白來白去哦。你佮來片都一樣咧，面心死啊，心死心死來面个啦，啊，可能會有薄膜啦，你兩儕一樣个啊。啊，看有變無咧，看有香港阿仔咧，台灣阿仔有變無？你寫恁多都勁佢冷了，甚至出面了，出門了啊！出門了。你講到恁多咧，你不然你來到恁多咧。哎呀，你哪了咧？你有等佢冷了。你等佢冷了啊啦。啊，你等佢冷了啦。啊啦，等佢冷了。佢真正个人家都佢敢講啊。啊，問人啊，問佢學久無啦，佢無講，kawan。佢無講話，佢實實在在講佢好好个吧。像人廟下攏了嘛。喊𠊎打出去鐳咧，kawan。打出去無辦法啊，毋知多條，毋記得了。呀，𠊎淡薄啦，一朝無，𠊎咧還無𠊎40分你廟下攏。呀，講𠊎40分你，喊𠊎打出鐳咧，無辦法咧。𠊎毋會生意个咧，呀，連𠊎block，Facebook咧block佢啦，廟下攏。RBY。RBY，个Facebook RBY啦，你咪个啦，廟下攏个，呀，𠊎毋會答照你啊，你寄呀，Facebook啊啦，你喊𠊎打出鐳咧，分人个咧，毋知六條人都係六條，毋知幾多。人佢打啦，講人六條人來啦，佢無辦法啦，啊，佢講佢話，過大陸轉來辦𠊎大隻个。啊，過大陸轉來辦𠊎，selalu天光日呢，Facebook無看到block𠊎block下，無多久，無隻禮拜，還新登个消息，無辦法，佢就cut𠊎無？cut𠊎嘛，你講麼个？9冬10月人情團結，佢就來叫，你咧廟下攏咧，你廟下攏，你哪了咧，你兩隻个細，細人多少？呀，𠊎毋會打東西，都七八九十啊。呀，你無block𠊎，你哪了，人家攏啊送你接落去講問答，你兩隻該講咧無用啊。你兩儕人呢，該講咧講到無用啊。呀，講到無用啊。你問咩？講到無用啊。𠊎講你个咧，你講𠊎忘本你好咧，八隻五條鐳啊，人道裡面啊。啊，假如𠊎忘本你咧，八隻毋會講出來哦。啊，毋會講出來，佢若个戶口會落了。啊，𠊎念个名無啊，佢鐳出來个。假如你講無來講咧，毋係佢若个戶口來講咧，你毋去向酒鬼無？實在你問𠊎還敢去向酒鬼無？你連哪了咧？但係你毋開香就鬼無先，你無本事，你就毋知會個。玉妹幾條，妹姐幾兩條，花姐幾兩條，老手做左右有五條下來。你今日个戶口咯，你毋開香就鬼嘛？啊，你生死你毋係講愛過香講親花姐了，你無客花姐了。意思愛過香講親花姐了，你毋係有客花姐，你阿你哪了？你鬼條都鬼條。你鬼條都鬼條，過來加上呢，加上啊，呢，啱面个呢，你基本上你忘了呢，你毋聽就鬼無，你拗死無？啊，你拗死無？愛討鐳，你討一條鐳，將鐳一條，做生意兩條，啊，你毋就鬼無？過來啊咧，你無鐳下咧，你哪了咧？你無鐳下咧，人家該戶口充400噸个啊。充400噸个下咧，你問𠊎Tampalak有鐳無？有200千無？你毋就鬼無啦？你到人下來你講，你毋就鬼無先啊？你無當當𠊎，你幾百200分𠊎，你真正講，你講𠊎借鐳了，你講出來，你毋就鬼無先？啊，𠊎叫人講𠊎借。你啊，真是你也大大團。做麼呢？你莫講七講八，講你恁好个人，你哪了咧？你哪了咧？啊，你問𠊎敢就鬼無咧？Jadi你敢就鬼無啊？你哪了？你敢就鬼無咧？啊，你哪了咧？你敢就鬼無咧？敢就鬼無？你半夜个歇無用啦。呀，你歇恁多都等佢人啊，你出名字啊，買幾擺無，無出𠊎出得無用个。𠊎攞一個面搭你都恁遽出𠊎了，呀，你恁遽出𠊎了，哎呀，佢block𠊎block𠊎咧，幾擺到啦，尋毋到个Facebook哦，呀，尋毋到个Facebook哦，買好，你哪了你啊，無用个你个，呀，成百七年。呀，呀，無今日你啦，你今日無用啊，啊，你今日無用吼，係吧？啊，你今日無用啦，你啦變隻金超，無金，你都係啦，langsung無金咯，啊，金買東西。 啊，從佢金來的嘛。 啊？ 哎，買啊，你那些，啊，從佢大家無買咯。 啊，無金買，無辦法，無辦法，無辦法。無辦法。啊，你隻你隻飯，啊，你隻你隻就發你隻來。用隔老妹咯，啊，隔一老妹老公啊，你幫。 哦，那還無聽到，還沒聽到。 啊，你那個自家兩三咯，哈，拜拜，我睡目，你那個。 好吧，好吧，好吧。好吧。 你那個，拜拜，你那個，拜拜，拜拜。身體健康啊。 有，有，有，有。有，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 是必經，是必經，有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 。 大家，𠊎都愛睡目， 有，有，有。哎，莫再講下嘿，講下嘿，是必嘛？講下嘿，講下嘿。講下嘿，講下嘿，講下嘿，莫走，莫走，莫走。喊佢莫走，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 喊佢莫走。喊佢莫走，喊佢莫走，喊佢莫走。 哦，啊，該啥你那咯，你那這咯係咯。先生，𠊎都該啥大家愛睡目咯，𠊎來上廁所啊， 喊佢莫走，喊佢莫走，喊佢莫走。 拜拜，你大家啊。 喊佢莫走啊。啊，莫走啦，怕嘿，是非嘛，因為你真上个潘婆，你袂搬家，langsung你來拜開牌。 哦，好啊，好啊，拜拜，好啦。𠊎都不能講夠到啊。你看該有對一點，看𠊎不能講會到啊，該無時無頭啊，你講𠊎啊，講个面很嚴𠊎啊。 人該不能講，你不知拜人啊。你人該不能講不知拜人啊。你就人該不能講，你不知拜人呢。啊，人該不能講，呀，人該不能講呢。那麼你不知拜人哦，啊？無用个，你去哪裡喂，乜知拜，做出毋面親人，做事出毋面親人，你等佢冷个，等佢冷个呢？等佢冷个啦，啊，等佢冷个啊。啊，講，啊，喊佢兩姊妹啊，就啊啦啊。哎，本來呢，不要需要你打理啊，不要需要你去哪裡打理啊，你打理沒有辦啊？你去哪裡打理沒有辦？你問啊，𠊎會燒高，你過燒高啊？啊？人个小哥啊，个人看無打攏个這樣嘛，个無打攏，个無打攏个咧，看無打攏个這樣嘛，你哪溜，你哪溜，毋會點點當當巴拉，當當巴拉拜拜啊，講𠊎忘不你啊，𠊎會當買忘不你，該memang patah个，五條筋个該戶口咯，玉妹兩條，玉妹一條，妹仔兩條。爸仔兩條，你講真理，你講，愛尋爸仔，愛尋个目的出來。你係愛尋爸仔个目的啊，你敢尋該兩隻妹仔無啊？个目的會啊？啊？係吧？過來你敢去銀行个債無啊？那你買名記錄，你該戶口个該類啊？啊？阿妹銀行個阿妹銀行啊？買名啊？用就好啊？啊？你敢無？敢無先？Ini buat bayar. Ya, yang tolim yang sini, ya, dari siapa yang ini? 你敢無先？啊，毋係講愛過香港啦，愛過香港尋花姐、客花姐了，呀，忘不你了，你毋係忘不你，你patah，毋係，kalau你無做生意kan，無做出來種事情，花姐毋可能同𠊎講。呀，係吧？毋敢講，可能同𠊎講啊，你無點點講，你都買這个生意，你敢強就會？你還愛講，𠊎交分張錢可能，交上分張錢可能，阿學講會錯啊，哈，會多一拍頭死忒了。你講𠊎咪幾百會出來，啊，多一拍頭死忒了，分阿學也丟了。你有細個讀細個，你看天看擺才清楚个。多謝咱个面前人啊，佢就會找阿學，阿學會講啊，意思咧，話佢一下就人家上天都對啊，先佢講，佢爸爸苗下龍嘛，該个林啊，苗下龍係當巴拉會苦，會是苦，差100千銀無分佢用啊，爸，啲間佢送貨人了，送貨人啊，常常幫白佢送玉妹。送阿尼幫送花姐哇，無甲當巴拉人群个啦。啊，到佢先生叫立出講出呢句話咧，講呢，啊，把這間patah了，patah了咧，啊，該立定个該那個那很地當，同佢講嘛，感動，用地當感動去哇。啊，你明白啦？無人，走了啦，手指動單生，都你拔來拔去啊，該苗龍，好了，這个歌還毋會講个，毋會講个，該秦少樣啊，啊，秦少佢所以講愛忘不記啊，啊，你講愛，你本來100千、200千去啊，你還愛照顧，tapi你敢照顧無啊？你講你無鐳下，本來有200千無啊？今日該戶口過來啊，你敢照顧無？你有做生意，有講無？哎，無鐳當巴拉，有啊，有200千啊，叫啊，叫阿妹啊。有無先？應該，你通講壞，講壞人呢？啊？哎呀，𠊎恁叫啊，你恁講愛討，𠊎講愛食，哎，無啦，你恁有鐳人也免有鐳巴上海，你恁講愛食，啊？你講啊，在，你講我講，毋講無落到。你甲人借，你毋敢講出去啊，甲人討了，你毋敢講出去啊。啊，討上，討上鐳了啊，佢毋敢講啊，啊，本來你講開快開出來kan，啊，仰會想恁樣鐳啊？哼。啊，仰垃圾，垃圾種了，垃圾人了，還會做出恁樣事情，看也認毋出了，啊，哎喲，真真个，用亞馬來亞馬去嘛，啊。哎呀，搣啊來搣啊去，該位好人了，該話頭餔娘愛心就無佢講个話，哎，這樣人人了，啊，這是佢講个了，啊。無比賽開開了啊，對蠻多搞笑了，搞笑搞笑，該開，對開頭你講个先啊，吹巴仔來个啊。啊，吹巴仔來个，你講來講夠猛啊，呀，你老話咩啦？你甲苗下龍講夠猛啊，呀，你講𠊎毋好个牌啊，啊，會判破人搶你半打人个，該甲苗下龍个講𠊎甲你無啊？著無啦？𠊎大下komentar，你這komentar拖下个kawan，啊，毋會甲你先講人啊，你哪了？你還大下𠊎，𠊎TikTok簡單你啦，簡單你講𠊎咧，你幫講夠猛，𠊎意思咧，𠊎嘛，今日langsung啊，TikTok佢嘛，𠊎langsung落Facebook，來來白客你，啊？𠊎看到你人啊呢，毋中鐵啊，該笑你敢照規模啦？啊，教你幫討鐳你敢照規模先？過年你个戶口基本𠊎用你無鐳啊，你敢愛借，你敢照規模？你問問𠊎Tampalak敢照規模先？𠊎敢，tapi你敢無先啊？呢？笑你討鐳，你單儕開嘴討鐳，你幾多儕討，你買幾多儕，你敢照規模啊？過年啊，爸借兩條，妹借兩條，又妹借一條，今日个戶口落五條老手，你敢照規模先？毋好問𠊎Tampalak敢照規模，像𠊎selalu敢徛，阿三也照啊。啊，照你人阿妹啊？照你人阿妹啊，你人阿妹啊？大家人人妹啊，12月啊。你敢講你無？你無𠊎望不你，你無？你無仰做？無領爸借鐳，無領玉妹鐳，無領妹借鐳，用你無？但係你敢照規模？啊，你12月了，搞人妹啊？買卵不卵嘛，該卵毋到了哦，係嘛？啊，先上天哦，來啊，照規啊！啊，跳毋到你人呢，照了跳毋到你人呢，係嘛？啊，係嘛？敢做都敢當啊！毋好講尋爸借了，毋好嚇爸借。來，你毋好講尋玉妹啊，尋玉妹个阿妹借啊，該無比兩儕有幾啊。尋爸借無用啊！呀，你毋知有講客啊，老人家借了，意思高雄講尋佢了，毋知有客啊。過了你毋知有咧講咩？你連哪了咧？毋好講𠊎望不你啊！假如係𠊎望不你咧，你尾巴咧，爸借無學𠊎知。啊？你尾巴爸借無學𠊎知啊，毋會頭擺學出來啊。吶？你講𠊎望不你，𠊎無alamat，你200塊向照規了，啊？你敢照規無？本來一𠊎200千啊，該還100，當下200，呀，𠊎用識講該用你該个。搭真事，寫真事，問啊，伯公出真事無？阿偉有出南線哦，有真事哦，喊人愛啊。Tapi你啦，masa喊人行行路，喊人弄嘴喊个，你話到你老伯公，求你老伯公毋是車香來祭拜。呀，係吧？自家去到人个心肝，拿到个香來上啊，係吧？對對咪？毋是無佢香來咪？呀，係吧？你做麼祭拜人？你連哪了？啊，你敢照規模先啊？穿牙相个呢？啊啦，啊，穿牙相个呢，500千。啊，本來你講，啊，500千。啊，你敢照規模？你講無？係無啦？望不你，麼个都望不你。爸借兩條，妹借兩條，玉妹借條。麼个都望不你，啊？請人到你乜殺人呢？你介紹啊，今日个戶口落，你敢照規模？你該敢無？用無啊，望不你。𠊎Tampalak望不你，望不你，望不買祭拜。你敢照規模先啊？你笑，你有能力，你還愛巴生个，你崩背kan？來啊，你哪了咧？你有能力，你連你巴生个姐姐，你還biasa開大門，你就在香路吧。當天就呀呀，毋講當天打吧，阿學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 ，咱們大幾擺啊？啊？咱們大學畢阿學啊？你哪了？啊？咱們大學畢阿學，你是我啊？欸，買个真个，咱們買拍頭了啊，拍頭了。20個隻了，意思啊，佢無做个事情啊，啊，無做个事情啊，欸，拍頭死手了啊，你看片看擺，看本多berita你啊。Jadi你老是咧看本多berita啦，殺忒本多面頭著啊，到殺，剝忒多殺無啊。啊，你剝忒多殺無，人食得本多面頭著人無啊？一擺了那你，啊？你殺忒本多殺無無？啊啦，啊，剝忒多啦，殺無啦，jadi搞落啦，講你罵啦，啊？有啦，咋？咋？呀？啊，佢講你罵，你講來幾擺大將本咯？你上禮拜頭沙粒，你講麼个雞板咯？講夠麼个啊？𠊎送你這個komentar，你毋好單儕講啊，單儕賠無用，你个面馬龍啊！你兩儕一樣40條了，你40條到今晡日8年來來啊！啊，當然咯，你無本事就將這一張單單樣个，40條完蛋，龍手指公撲你个苗龍啦！啊，撲你啊！撲你个苗龍！啊，撲你啊！你還兩儕嘴啊！𠊎到當時就來來來講，𠊎毋免親人个啦。佢先打理人，佢講人呢。呀，都哈哈笑講人咯，佢來講𠊎兩姊妹了，佮阿尼王兩姊妹，佢特別來講，佮阿尼王人聽啊。啊啦，啊啦，啊。Jadi咧，佢講𠊎兩姊妹話，兩班兩班就袂使啦，毋會相拗啊，哩哩該該啊。你，該會笑你打理，你買啥？𠊎買毋買？𠊎買毋買？𠊎親戚都毋買。啊？啊？𠊎親戚毋買，往時時都你捧啊，來捧啊，都啥个機會咧？捧花姐个機會，捧玉妹姐个機會。啊，捧妹姐个機會，捧𠊎Tampalak个機會，捧阿尼王个機會咧。你毋係同𠊎兜儕近近，因為到你行𠊎兜儕都無好搏了，無分你搏了咧，無分你搏了咧。啊，你毋係講，你打早陣你捧苗下龍个事了，啊，你講苗下龍个話，因為到苗下龍就搏，你知毋知？該苗龍無好搏是，同往擺苗下龍無好搏咧。就講該咩个雞排咧樣啊，該雞排啊短褲哦樣哈。該咩个个包，一隻一隻包很講个啊，該雞排咧短褲咧，啊，包咪咪吼，本人苗下龍50零歲个樣發出來佢講啊，因為小李佢講啊，啊，往擺咧，往擺个苗下龍無搏，啊，你知啊，無搏咧，啊，玉妹姐又搏，花姐又搏，妹姐又搏，阿尼王又搏啊，啊，又尖啊，尖到Tampalak裡頭个啊，你毋知啊，啊，裡頭你敢過目，啊，五條又五條佢啊，係樣啦，你問咩啊？啊哈，該樣个做生意就乖乖啊，啊哈，就啊，啊，上了又跳樣个啦，你問咩啦？啊，敢又搏啊？Coba kena Tampalak裡頭又搏來幾百年selalu講啊裡頭个話啊，大哉啊你啊，你哪了？啊，大哉啊你啊，這Tampalak裡頭又搏啊，你木木樣見你人講愛老細話，呸你，無騙你。呀，你講該個阿學哦，特別阿學个都毋知麼人多啊，啥？啥？做麼啦？你特別阿學了，意思啊，你無講賣阿學个名聲嘛？呀，意思阿學sekali sumbang，你麼人多个講我講，賣拍頭40隻了樣啊？你看新聞看擺哈，新聞minta tabut个，你makanya berarti看个berita，較好啊看擺。賣嘴啊，恁樣去聽阿學咒人啊。啊，啥？你呀，苗下龍咧，你兩儕都一樣个。啊，為潘婆人个半夜人有老公人吼。上南京人个，那個輪來輪來，啊，聽你哦，聽你咧，聽你兩儕咧，啊，過來，認認毋到啊，認認老公个，啊，聽你兩儕哇，啊，像認認認認老公个，啊，你兩儕人都認認老公个人啊，啊，啥？啊，蔡美人个老公啊，你哪了你敢去，你毋去香酒鬼無啊？啊，你講啊，蔡美人老公你毋去香酒鬼無？該阿蔡美人个老公阿蔡啊，蔡啊，阿蔡咧，山口洋你講美人啊咧，啊，講美對人啊，你毋去香酒鬼無？你毋去香酒鬼無？啊，阿蔡美人老公啊，你講毋係？你毋去香酒鬼無先？啊，你山口洋講美對人啊？啊，阿通你老人啊，你毋去香酒鬼無？阿蔡美人老公啊，你用你老公，請个這個人个老公啊？啊？啥？啊，你毋去香酒鬼無？啊，你講該老，該阿蔡春該个80度你去去，山口洋80度都有做去去。啊？啥？你毋去香酒鬼無啦？咪在，該美人个老公啊？啊，你毋去香酒鬼無？你話老自家毋知啊，哎喲。啊，你拿去紅酒不用錯，𠊎當人老公，𠊎搶人老公。啊？你毋會講，你又講啊，你幫黃海平講个，啊，佢老妹跟住，假有个老公，你到去到轉你兩大人个啦，啊，你有个目的無个video無？係無啦？係無啦？啊，為老海平老妹講啊，个video啊，喂，恁樣。哎呀，用車用酒鬼無，你單儕裝个喂，樣呢？你兩儕裝个喂，講真啊，老妹講啊，本人問到你無本事燒出來，都騙啊來騙去，老海平講。啊，你講你老妹打電話分老海平，你講幾百位啊，你兩儕，打攏是六七八九十啊，你生無面。啊？𠊎前陣屙下你知無？無前陣有搏哦。失敗啦。搏咧陣搏咧，biasa陣咧搏个，後來咧，會痛个。搏咧biasa陣咧，後來會痛啊。又淡又淡啊。Jadi咧，你識个嘛？無見面个啦。拜啊，腳都看到𠊎个comment，但得得哩，啊，無用个。那，呀，你哩那，你毋會笑哩啊，聽𠊎哩啦。你聽𠊎哩，毋使，𠊎毋分你聽話。𠊎block佢，你聽𠊎哩，無聽淡薄啦哩咯，呀，怎麼呢？就，你鬧𠊎，你哑巴，你愛講壞𠊎，你啞巴，你分你骨𠊎，笑哩咯。你聽𠊎無？啊？聽𠊎哩咯，毋使啊。𠊎live TikTok哩咯，你聽Facebook哩咯，你聽毋使，你笑，你鬧𠊎，你聽𠊎。Menjadi𠊎个pengikut，毋好咯。本事講人咯，本事喊人酒鬼啊，啊？你哪了，你哪了？做事情呢，你毋敢就你單儕哦，係哦，啊？啊，不一樣無啊，你講𠊎忘不記啊，該不記錯有啊，該彎，啊？啊，有用啊，啊，錯啊，有喊人道理，說个用个，啊，在先講𠊎忘不記啊，朋友啊，在先个粒粒講𠊎忘不記啊，你講真个生無？𠊎你知無看komentar啊，𠊎這Facebook有看。啊，就知了吼。啊，你講麼个大幾百萬無？啊，你哩那，你講麼个大幾百萬都个廟下龍該吃該吃。啊，你講𠊎兜儕講哦，講哈哈笑，分𠊎兜儕飛到轉。你講人烏白開幾百開咧，龍不比開，龍咧都哈哈滾啊。啊，啥？你笑對啊？本人講啊，多陣時，像這裡班人都袂笑。別講𠊎，沙沙那个𠊎，淡巴拉，啊，你幫我兩姊妹。啊？你就毋會講你，你無沙沙辣人，辣人。啊？好無啦？咁又毋會猛識講過你啊？毋識聽人家名來講啊？也毋識念過你啊？啊？你做麼个樣个？講佢？你問啊，佢名毋識念過你，你若毋識聽人家名來講啊？毋識聽人家名來講啊？你做麼个樣个？係無啦？有講人無講人，無打理人，無是非，騙你啊！無騙你老人家啊，應該被騙你啊！你無講，你無講人啊？啊？𠊎淡巴拉講你咩？𠊎个花姐上世必須要你打理，係無啦？啊？你，係你好人，你毋會送貨，你毋會借，毋會講啊，安全，毋會送貨，你無講，無講安全，毋會送花姐了，毋會送你兜種人啊，恁就幾隻啊？𠊎毋會講个名字啊，呀？係你好人啊，你毋會後背講壞𠊎啊？跟人難生嘛，毋會死嘛，你毋就鬼嘛？你無做生事。你敢照顧無先啊？為个頭路，為買半地方咯，就恁樣个實在，𠊎沒辦法來。為了做這个半地方呢，係啊，為了做半地方呢，就恁樣个實自家，為了做半地頭路咧，做麼三了，你个就恁樣實自家，𠊎南巴拉安置下呢。你講這個自家送半地asuhan呢，該半地asuhan呢，人幾多儕該得到咧？今日去到个問个人幾多儕？呀，自家帶佢去買衫褲咧，一儕買2000來講咧，毋係講幾條鐳買。呀，無啦，毋係講四五十條買。啊，一儕，一條衫啦，一條衫咧，無過拉拉3萬。啊，會講，會係講七八萬盾个，百個錢一條衫个買。啊，你anggap一儕人咧，買兩條衫褲分佢，買一儕啊，褲，衫，啊，新咧，毋係講幾十條个買。啊，10儕700。係無啦？100儕樣10條。啊，會講个幾十條咩？𠊎愛講佢啊。免你嚟都免都無事啦。自家毋會講佢嘛。𠊎生佢啊。Kalau你講啊，買一條襪衫啦，但巴拉做咧，襪衫咧，3萬5到哪來？3萬5啊，褲3萬5啊，啊，樣7萬。7萬來講，你算一半asuhan人有幾多隻？你將長袖衫，啊，短袖衫，半長短，啊，每個衫3萬5。啊，𠊎帶你去買，你幾多儕人各儕各儕，托你个股股人，那儕一儕先。𠊎就毋係講，來四五十條、三四十條買啊，都無加帶等去啊。啊，該樣真正毋會賺鐳人，吼，賣出幾多鐳分單單出來吼，啊，這个有個，啊，無會賺鐳人。這啲都講个啊，一張相，一張相个500千了啊，800千啊，為你交分个人，你个相看無你問佢。啊，為你交分个人了，了樣啊，你交分个咩名咩名啊？係麼个名咧？啊，你去到攏交出來咧，該相鐳咧有500千个無？你就交分佢無？佢拿去無？佢接去無？你講同𠊎辦个相鐳間，500千个間，OK。𠊎幾條分你，啊，生一兩條。但係該條鐳咧，有無啊？該terima鐳你想有無啊？Kalau無辦理啥，佢買幾條啥名聲？哎呀，你是老實講白帶啊，你恁樣講，敢敢得个啥出來？邊會到，自家知咧，你在Facebook度人咧，毋中七个七个。毋係佢買个條啥名，朋友个名聲，驚𠊎買你恁樣講名聲。恁樣講，講𠊎200千啊，佢也想，把咱你無講𠊎，無講𠊎討論啊，tapi𠊎買你名後背啊。係點啊，JP啊？JP問啊？啊？從今啊，小強都好啊，買𠊎名聲啊。Tampalak，花姐咪，花姐咪，Tampalak咪，佢無道理啊，穿个無付出啊，忙啲無啊，係買𠊎名聲。啊，無刻意个，辦曉得。從這上个呢，你應該問佢，你會刻出來問佢啊。該上位咧，你有拿到無啊？因為到，你講你名，紅白線个。做生，哎，你討个無？看該來錢人200人，係該來錢人係講係用做生事咧，把啲叫這人啊。係你無討吧，你連看無人叫這人。你去看佢兩三200人，叫這到邊个Tampalak又過這，邊个Tampalak又過苦个人，過慘个人啊，OK哦。啊？佢邊个Tampalak又過巧个人啊，你呢想愛買个鐳啊，你無到老嘛啦，啊？恁呢就，先喊𠊎徛向酒鬼，酒鬼，你徛向酒鬼啊，你講。你講該粒个，啊？該粒哦，呀，包包係該兩隻，包包係該兩隻。用你毋會念，你毋會講，該人大人有念，你毋會知哇，還念哦，呀？真个念哦，你毋會講。哎，你無道理人，該人大人你就先念个先哦。真个後背龍婆，龍婆，龍婆，點有啊？無講恁準啊。𠊎就該多少歲會死啊，該多少講會中過，比你個中七啊。啊，ilahi, semuanya serahkan kepada Tuhan了。啊，分交分上天處理了。哎喲，你奇怪，毋係你講个話啦。毋係你講个話啦，你忘不，你那話你嘛好話。你這真像阿學，你還答阿學啦。阿學阿學呢，你還答無印尼傳統，你看，看電視看擺啊。你老是老生，你會搖頭搖擺人無？啥搖啥擺人。搞出搞擺人無呢？爆擺，爆來刀啊！啊！Nah, nah, nah, nimbang. Ang beng ka ka ya. Ang kilang ti mai ha. Mẹ chẳng phải bắt sao. Bắt lấy bắt thì liao.你可別笑你爸，你講你兩姊妹了。啊，你今日我攏派結拜結拜姊妹，結拜姊妹啊呀。該生你差毋多看哪儕老公有錢無？沒錢，該生隻來吼。哎。你甲苗龍咧？啊，你今日你麗娜溜咧？甲苗龍咧？啊，麗娜姐，麗娜姐，麗娜姐，你兩儕結拜姊妹了咧？啊，看哪儕有老公有人沒人，該生隻來哦。啊，又查人家親生沒查，該生下來哦。啊。這樣。哎，𠊎講你講是係兩姊妹啊。Jadi現在你兩儕啊，你乜結拜姊妹，乜又看又查無啊？乜查該生隻來樣樣啊？啊。你心腸衰啊！啊，你苗路乜做專科查，查人个家庭啊？啊，台灣妹家庭分你查來查𠊎啊？你乜係？啊，阿財乜有家庭啊，財啊，講妹人啊，算叫做講妹人啊。啊，兩公婆好好个嘛，查查，查人家庭查人就好。你毋係講你司機呢？啊？阿財真叫樣人啊，都有土著人啊。查查啊，也你兩儕結拜姊妹，姊妹做做哦。啊？𠊎講你講結拜姊妹強做做，但係你兩儕咧結拜姊妹咯呀，分開打你个家庭戰了，啊。啊，麗娜姐，哎，苗下龍，下妹下妹，講白个啊，分你無，無結合佢講吼。你知𠊎講你吼，你咩，你咩你樣啊？啊，佢講佢無打理你，打理苗下龍啊，苗，哎，講苗下龍吼，𠊎也毋識你下妹吼，你咩，你咩往擺偷你偷到大哦，个幾擺啊，攏放白包咪咪吼，攏有錢賺包咪咪啊，你啊，你恁老个Facebook都會拆了佢講啊。啊，佢講，佢講白，佢先講苗下龍了，會才等於沒有落去个，講格格了，大家佢沒有，沒有落去个。啊，啊，jadi dia講佢會笑你無啊咧，佢講佢毋會打理人个人啊，kawan毋會打理人个喂，就出來恁樣生死，毋會打理人啊。Kalau你毋會打理人啊咧，dari dulu你無打理人了，毋會講人个生死，毋會講人事情，哦，你命啊生死，𠊎毋會分插，𠊎毋會電腦人个事个，kawan。啊，啊，你好毋會打理人，啊，樣係人種真正个辦好人，好个辦好人咯。為家庭呢，你咪幾擺上工無辦法，12點零、點零，早1點半、2點來，來，做人來live啊。該發自閉淡薄啦，啊，你講，爸爸，你有愛，你無必要爸爸咪幾擺。啊，你有在講爸爸，你無必要爸爸麼个啊？啊？你無必要爸爸。又講你恁好，你恁對恁正，𠊎恁好恁正恁緊哦，啊？有个叻。別个無啦，別个無啦。啊，別个無啦，你。啊，那麼用單單好解決呀。啊。你買無啦，你買啦，你个，看看。每日半夜打電話來。啊？你會笑你無？你講你有老公，打分人來。你講你有老公啊，打分人呢？呢？哎，毋好講你恁好人，你好人呢，在過咯。啊？在老婆過在過呢？你出惡了做夠了啊！大家都你該出惡了，有得夠了啊，夠擺了，夠人。馬上个老公轉个老婆屋裡面壓了。啊？會恁樣人啊？大家个朋友講，該道理毋好。自家个老公誒，个老公轉个老婆屋裡擺咯。你無啦？你幫你kontrak，你kontrak，應該咯，你會轉个老公屋咯。Ya，你都無辦法去kontrak sih。Ya。好無啦？佢就會罵，喊人家个吃个老公个苦，你喊該兜後生子先該吃咯，衰啊衰啊衰啊衰過。你話到好咩？恁啊，你罵啥吃个苦，你毋會。啊，又話丟了啊，又話三到話丟臉啊，啊，咩恁樣个，樣樣樣。Pangkat ada ya, ya Junhyung啊，Junhyung啊，Junhyung啊，啊，便利店啊，啊，毋該笑，笑个，吹出來，吹出來，將來做下吹，去等你看哦。人家老婆婆都蠻清邁嘛，哎呀，看結婚去啊，別個變个土不安，啊，你看無人，幫你查清楚，你擺，你講个老公拜拜。佢講个古拜拜啊。啊，你念咒鬼無啦，你拆你个先生。佢老婆你那搞吧。念咒鬼無先啊，你先咒來先啊，好，莫講咒麼个，人講，毋係要講咒鐳个，咒了咒到無用了，你咒你當啥先樣吼。哦，𠊎會用做，該你老公个吼，𠊎半天條你講吼，還毋對哦，你敢咒鬼無？啊？啊？𠊎拆散你个家庭咯，恁樣。就得。啊？你莫講个人生背恁多咧，你講了恁多人生背咧，你分中人笑人啊？你分你中人笑人啊？毋會講，哎，𠊎數我老，讓𠊎 𠊎恁好人哦，𠊎恁正人哦，𠊎恁好人，𠊎恁正，𠊎恁對哦，恁樣。你哪裡有个講話係本錢个呀？講話係本錢。啊，當我聽講講朋友講，佢講話係本錢啊。啊？啊，佢講話係本錢个東西。啊，講話攏係本錢，你看講話還淡薄仔哦。欸，𠊎講話會巴煞啊，呀，嫁出去老公啊，𠊎淡薄仔了，𠊎就陪上身，就陪𠊎分佢分吧。啊，原來啊，啊，啊，𠊎當身就陪了，樣啊。𠊎這裡當身就陪了，𠊎分佢分打啊。啥？我哩你哪裡了？毋係講，欸，淡薄仔，𠊎無鐳哦。啊，有200千無人。啊，有電下來無人，戶口寄過來了啦。𠊎分佢分打，搞到𠊎講話，大家乖啊。當然，當錢个，你當錢个，搞完了，當錢了。啊，你看便當嘛？啊，當錢啊，當錢啊。你係恁樣个啦？嗱，啊，講話啊，講講啊，啊，毋講酒鬼，酒鬼，酒鬼，你酒你當三歲過年啊，七八年酒鬼，有哪了？啊？𠊎泰國人啊，泰國人啊。有無啦？啊，無國家啊？你敢酒鬼無？𠊎去酒你看嘛。Jadi ka, jadi ka，所以你老公無呢？你搶你老公啊？係講毋係，𠊎淡薄仔都分無个從事，係講係先啊。我這个五條咧，玉妹借出條，花姐出兩條，妹姐出兩條，你今日个戶口咯，係毋係？𠊎淡薄仔講毋到你人暗，係你哪了咧？係講係，你講毋到你人暗哦？其實你咪搭咪拍板咯，啊，哎呀，𠊎咪用香啊，用煙个了，個貴啊，kawan。𠊎毋會用香啊，人香恁便宜啊，𠊎來，𠊎用，啊？𠊎毋會用香个，𠊎用煙个啊。啊，jadi，啊，看到啦，你跟上我機會啊？啊？啊，𠊎毋會用，𠊎毋會用該了啦，你白講係你接下去啦，接碰碰分佢看咯。佢顧害你呢，啊，哎呀，你要接辣辣你看，啊啦，接辣辣咧，接辣辣咧，接咧，接咧，啊，碰碰辣辣咧，接咧，接咧，啊，啊，還講𠊎裝備咧啊，還講𠊎裝備咧，你無領玉妹一條，妹姐兩條，花姐兩條咧，介紹人到恁出鬧下攏个咧，啊，淡薄仔裝備吧，對咧。𠊎過毋到你人暗啊。該大冷日，兩日，冷日過年了。你哪裡？啊？你看，你看講，酒鬼，你敢酒鬼無？你開始酒分你看啊？用來幫你kan？還講你拿到你去做咧？啊？你拿到你做咧啊？有夠無夠，𠊎毋知啊。Yang penting過年戶口啊，過年个戶口，啊，過年个戶口咧，你敢分無个到糖無啦？啊？啊？你毋記得你做這个後幫一個个錢，你个手咧，得見个下咯，這實苗下攏个。係啊，啊，你包含个，包含个手个。你毋記得了，今晡日，晡日。啊？你愛照，啊，再照四百加，加打手啊，一加打你就，毋係做手，毋係真手啊。啊，你記得你个爸無？做人做有理來，莫惹嫌人酒鬼，酒鬼，酒鬼。啊，這個酒你當啥？哎，雖然你老人啊咧，你恁老人咧，哎，你講，講會巴煞，真係巴煞啊。毋對，真係毋對，忘物人，真係忘物人啊。愛講就會講。一下講有，一下講無。Tentang pala你會無salah marah你用忘物𠊎。你講𠊎忘物你嘛？忘物佢嘛？真个。又講𠊎忘不記个哦。𠊎毋會弄，𠊎弄鄉親个啊，𠊎弄真啊，看。啊，人家天津報真啊，Aku Cina deh, kawan ah. Kaleng-kaleng aja, Pak, lo ah. Hah? 當天啊，佢講𠊎，你哪裡會講𠊎有罪人呢？𠊎去就來langsung咧，呀，菩薩入房咧，拚啊，冧樣啊。啊，毋講酒鬼。Langsung咧，吂過三下，分佢講打死啊。啊，langsung分佢講打死啊，無分你啊，老心命啊。好無啊？當天你啊，langsung打人，打人講話啊，啊？我另外bangsat你，你苗下弄20條咧，kawan。Ya. 你308招个恁轉啊咧，幾年个時間，係𠊎三個咧40條咧。𠊎咧，308叫家母，叫家叫大話，40啊。係𠊎無樣做，你苗下弄咧，結束咧，你Facebook度咧，不知擺不來。啊，我人家老公咧，長長命啊，無分人家老公死啊，人家又再不死不尿不來。該死个不該尿不來，人家又再做該个babu咧，做該不死不尿啊，老六呢，湯望你湯望𠊎。啊，但人家老公咧，係長長命，就該老公死無，搞人家又吹啊。啊，𠊎保該老公係長壽命，因為苗下弄死命不死不來个，就係分佢到去到等个啦。喺香港有出門啊啦，就驚佢死啊，驚佢走啊，就驚佢發病啊。當然，啊，有咯，啊，我哋咧，你記得記得啦，啊，𠊎毋會救人死个，幹嘛？𠊎毋會從家妹在救人死吼，啊，因為𠊎毋會苗下弄个做。你這種嘴啊，咩，你毋會打理人，你毋會講人，買晒檢討你崩背人來講事，啊，把酒啊，老闆啊，檢討咧，你崩背咧，過毒品咧，啊，分你看到，旁人个看到咧，人來講出來是，啊，叫叫啊，你毋會講人？啊，老闆啊，把酒咧，該陳大生个下咧，啊，該崩背个，該條路咧，檢討品咧，跟你講啊，講出來啊。你毋會講人，叫擺了，叫飲無連啊了，叫擺叫个叫飲了，但無當巴拉咧，看你隻老人咧，毋驚老人啊。啊？毋驚个老人啊？叫飲叫飲啊！叫叫人你種嘴。叫叫啊！哇，落去來就，你就真香哦哈！講來講去咯，你下，哇，苗下弄到，你講啊多少香啊！你毋好講真巴掌，你無嚇个老人啊！啊，大家老人分你嚇一分錢啊！啊，有就有啊，無就無啊。恁樣拗啊，做出來做咧啊，三九種警察毋使做人啊，無分你，應該做出來𠊎坐个，啊，三九種當警察當到毋使做人了，過晒過晒去坐啊，𠊎估个，𠊎估个个kesalahan啊，啊，啥啥，我做出來坐咧，暗間肚咧，三九種那麼人了。你問問啦，係講做出來坐人呢？你三九種呢？毋係有警察了啊，係嘛？毋對，真个毋對。啊，老人講話毋明白，像𠊎個人个道理，𠊎兩班道理。做生事，忘骨你，忘骨你，你忘骨人，你莫講。見面个時間你當打打啦，呀，你莫講，啊，你講人你莫講，總咧你講人落个妹世間肚咧，佢較多去咗。你本事講人，你寫出來聽見古地，莫聽人講，啊，你會，啊，你幫个老妹會啫，好啦。總係係本事講人，本事寫个古地啊，啊，快樂不會啫。啊。啊？無嚇人，我呢，哎，嚇姐了，以前高雄講天花姐了，天了，無必了。你莫講愛過台灣啊，啊，就妹姐啦，你妹姐啦，交你機會過啦，啊，當初一條幾年了啊，你不兩三條，兩條，兩條啊，關幾年過，啊，你莫講，你毋就規模啦啦，啊，無一定買淡薄啦，就危險，就你樣。呀，啊，就你過來去，過來你問𠊎有鐳無啊？你戶口寄過來咧。啊，榴蓮啊，榴蓮啊，啊，啊，嘛榴蓮啊，別使啊。啊？你毋會該樣？講會變本質包講你本人你个你，無會个人轉上去啦，个人借都你無講吼，你講啊，吼，你班人，哼，啊，你廟下弄了，啊，你六條到你無辦个，你無講，𠊎打出來。40條，六條人啊，你無辦个啊，40條，𠊎咪心个真濟啊。啊，你咪打出來个相思个人很菜啊，唱很唱哦，有兩位，毋係死死。啊，還吂會死啊。今年很菜，很菜，很唱，很賺錢啊。阿龍呢？很賺，很賺啊。會死啊。啊？白嘴。啊，無，啊，無相關啊，本人廟，我當時在都按下來了。Blok，𠊎blok下來，kawan langsung blok kan, blok. 紅白呢，ya, karena itu kan isa ini. Motor kêu ko tadi pagi saya kan blok, blok ada apa-apa, kita tahu. Sampai tu, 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 lalu sangkin, 又講佢好人，講佢恁正恁對人，哼，廟下龍，廟下龍，八龍頂就七八九十个。呀，𠊎八龍个頂就七八九十个，廟下龍。像𠊎做人，像𠊎做人个廟下龍咧。你們是兩地鬼。你兩儕話，你兩儕結拜姊妹啊？啊，結拜姊妹，啊，你哪了咧？啊，佢講佢毋會講人啊，啊，毋會用鐳出人啊，毋識做過壞事。該很大很多个來賓都好啊，ya. Kalau tidak ada pulsa shot ki yung. Saya tahu saya kirim ki. 啊，你komentar大大个啲啦，你哪了？啊，你个komentar大大个啲啦，你都很大很容易嘛，你shot人嘛。又講你無，你無用个shot人。你啊，做个，你啊，罵𠊎豬狗，𠊎豬狗啊！啊，罵𠊎豬狗，𠊎豬狗。罵𠊎豬狗，愛仰豬狗啊！罵𠊎金酒，愛仰金酒啊！係罵你講豬狗金酒，愛仰豬狗金酒，係你人類了。你講你想過去咯，吼，想過去啊！哦，你也無聽見个。哎，苗龍，你今年啊？苗龍欸，你今年啊？哎，來來，玉妹，哎，玉妹啊，我老不漂亮啊。哎呀，哎呀，我老不，玉妹係玉妹，哎呀。那你那裡，你今年漂亮啊，無到別無辜啊，哎，哎，本來玉妹，點轉來看。Jadi, 𠊎當巴拉面搭太太，你今年哈？Jadi你部分，本身今年个咩？哎啦，金嘛，十粒啊，長金，長金啊，哎啦。哎，為啥你無做呢？金，金啊，你看啦。啊，你今年？啊，是呀呀。啊，無可能把它好上的，因為，啊，你寫个寫个，然後呢，你寫个呀，你寫我教你今年啊。你負責你應該帶，我都帶玉妹老个。因為真錯剛剛無落去嘛。你毋應該帶你老个人啊，無个人啊，講這樣話啦。啊，袂講啊，好做第一。喂，𠊎話。 苗龍送雞打劫个咧，啊，佢無去送雞打劫个人，你木木沙沙，係啦。木木沙沙送雞打劫咧。啊？ live啊，lagi live。哎，哎，沒看到。無手機了啦，剛剛無起來啦，啊，這個聽無了，你講，無辦法了，這樣呢。啊，哇，這本來个人這，哎呀，啊，哎，我你都找我，呀，我是挺想當中來。自家做事情呢，想當中一百度，哎，做事情都亂來，沒有，你都毋知辦法啦，你啦，啊。Yang ada kopi kan, mabeng, mabeng, mabeng. Mabeng, mabeng. 喂，𠊎咖啡，喂，喂，多少冰啊，喂？冰，食咖啡啊，冰。咖啡，咖啡。無想講，無食，無包菜。你都話為了朋友來到等啊。啊，無大大啊，無，我，人大人，你terang-terang个好啊。啊？你叫人啊，會tolong你啊，定定。啊？人食kopi人講个，我食一兩百啦，講terang-terang，無，一禮拜，你反正無用。該就不會，禮拜幾下來咧，外邊了無。然後手啊，幫佢手，看來幫佢手啊，無過，再走啊，老了。做人自家做落一隻理，還無相干，阿三無啥啥，佢搞該搞了。𠊎人呢，𠊎最少較老實人啊，阿三無啥啥个咧。哎，𠊎見到未？你看過有誰有做看過？看過欸。有無做事情你做？Ampun哦，無騙你。啊？有無？我那個，我那個，無頭啊。我是無騙你。一做人做隻理來，無乜乜咯，無理。所以你拿了了咧，講毋會講恁啊，毋會打理人个事情。比如該講人，啊，該講分人講到比歪鬼切，啊，你係人啊，講你講你都比歪。也還有答案你幫，答案你幫，答案你有妹。所以人呢，假分人說到，就講人家無人，你無講啊，分人家留下來，寄來哩，跟你講無講人，無乜人。對啦。啊？啊？Kopi啊，你無食？來，紅kopi食，啦，啦，對對。𠊎在屋，𠊎在屋，不要沙田把脈，兩個平平，同人都無地方的。毋去打開咧，這裡哪裡有台燈啊？𠊎講，毋在屋啊。咪用四天把嗶嗶啵啵，嗶嗶啵啵，呀，不會不忙的咧。哎，台燈啊，你們這個熬裡缸咧，哎，熬裡缸啊。我先把佢響起，打開咧，啊，你裡哪裡啊？還係自家个名，自家親啊，來親來。你問佢叫白點，無人叫白都了，好嗎啊？哎，這樣我用，我自家失敗哦，講白人老人个見度了，你个。自家introspeksi自家个diri sendiri。Kamu nah，像你都sama人會嘛，普通嘛，你也沒點點。我攏罵你咧，普通嘛，會嘛，點點。啊，你廟下攏親像講話啊，像講壞話毋會壞話，大家講啊，你講壞話，可能別人講話，講壞話，就無人鬧人呢，然後咯，怎麼呢？你幾擺不出去的啦？啊？你係幾擺不出去的，你會笑去啊？Tampalak樣，你不去，不去，來來來來來，幾擺樣啦，啊，趕緊會笑你咩？啊？啊？啊？壞話memang講毋會壞人，kawan。啊，你嘛愛自己了咧，itu kan biasa。Tapi你還嘛愛自己，𠊎無乜愛。啊，嘛你乜掉，你乜掉，你乜了咧，𠊎都毋會，𠊎乜用kurang ajar咧。啊，因為𠊎到時𠊎無交代个，從佢廟下龍裡班呢，𠊎係見廟下龍呢，無打龍了呢。那佢係，毋聽人那撒酒醉啊。來，撒酒醉咧，牙牙連吱吱。啊，𠊎不要你過啊，我呢，這裡過啊，𠊎毋會，𠊎叫你出啊。啊，頂個𠊎木木沙沙咯，你手腳無無，面你無，你大概你無買，啊？這毋會。你有無尋無？𠊎去真正講啊，尋無啊。你擺有無尋無？啊，沙溝啊，翻沙溝咧，沙溝，沙溝一條路咧。啊。你尋見無啊？咁樣。啊。小可有時候做先啊，比較八八啊，你有時候做，沒有，哩哩歪歪啊。這樣。正無咩？也痛，老公咯，了解嘛，都是吧痛，真白手有，無過白手有毋得啦。我睡目好啊，你叫佢吵，叮叮當當很飽，樣子，忙个，忙个一年啊，流大聲个，面下龍，啊，啊，大聲啊。啊，佢講無聲音，啊，佢講無罵人，無講人，無打人，該个評論啊，好啊落了，啊，佢評論拍頭去了啊，佢評論拍頭了啊，啊，終於你拿這個人講話了，該你是被分拍頭去，你是有原因啊，啊，但是啊吼，該个講話，從來佢是開始也好了，你想從佢是開始也好了，好講話出來好，好自家裡順巴樣啊。啊，啊，像這個是開始也好啊，佢無電話，佢聽也好啊咯，評論也好啊咯，用也好就拍頭个啊，加好尾就拍頭咯。啊，啊，像講个電腦啦，佢講話啦，無啦嘛，台灣，啊，像佢走神咯。像个連啊，了走神咯，佢新走个咯，緊老緊老啦，無緊个啦，佢新走个咯，啊，佢會搭个話仔去啊。搭搭手啊，啊，你話在去無認真罵爸爸啦，不時跳三聲，真該打哦，罵罵手啊，啊，袂用去喏，啊，你特別拍頭个落來嘛，你特別拍頭个話，特別啊，好特別拍頭个，佢手老啦个，佢面臭啊，人對人啊，還沒講啊。啊，哎呀，你都係講人對人，真个對啊！自家毋對人亂大來啊，巴拉佢亂巴拉做當成啊，韓國毋會亂來。你都講麼个，𠊎未轉知。你講个麼个，𠊎未轉知。明白啦？Jadi，你認識你應該係在你啊，你講，該係十幾兩个剛剛我頭18已經啊，你講再轉个大去老去个無多。哎呀，然後呢，看佢都兩萬人啊，我个廟啊，攏袂毋甘願咯，佢兩姊妹出門咯，然後呢，然後呢，看佢兩萬人咯啦，大家沒了啦，呀，啊，玉妹姐轉个，再玉妹姐，然後呢，呀，然後。Jadi，無特別个搭你兩隻面搭到大大个。分bonus bonus个，bonus bonus个搭呢，搭你阿尼幫，阿尼幫个面，你妹仔面呢，特別厲害。這故事轉一下，帶你兩擺。這想說，𠊎想教佢，描述佢，對想教佢，教佢知咧。邊个樣子，搭摩托架，吂知啊？哦，邊个？你樣子搭摩托架？你無架？係啊。啊？不變。無改變，啊，無咩樣，從細識騎到摩托，變成這樣啊。啊，吂騎下來啊，時代位啊，啊。啊？係啊，講啊。這個。這度啊，阿強个頭家，阿強个頭家呢嘛。啊，講白話講白个啦，那這阿強頭家呢，阿強曾經歇个，頭家，自家無論太陽，太陽當到得哪樣呢，buat佢penasaran。所以做生事，自家乜無學个，你乜了吼，就乜生事，你乜langsung直接阿爸姐，好人了，你个阿爸姐頭先出哈，啊，𠊎諗法啦，𠊎也毋會壓你爸姐，𠊎也毋會壓你阿姐，啊，反正自家做生事乜想想想了，也有得哈，啊，人恁會講啊，因為點解人諗法啦，你最白个人啊，都融合融合了了，好了，毋會問題了啊。啊，樣就好。啊，有另一把地方，誰也毋需要甲電話錄講恁多个，等於人个。啊，等於啦，因為啦，啊，𠊎人恁會講話嘛，𠊎人恁快个人啊，𠊎人總係沒有了吼。而家因為苦主呢，等於過咯哈，無你無關在隔離咯，樣咯，好啊。啊，𠊎人恁會講啊，𠊎人呢，一隻人類个公司搞完，𠊎隻人類啊。𠊎毋會講，做人類從來無白講講啦，該都毋係人類。毋聽啊，啊，像無啦講都毋聽，毋會麼个，多生事毋聽。像你啊，請了解kan，問聽个生無啊？講話啊，啊哈。來講，還係高邊个人，總在个名，毋係去佢爸啦。你去做你，你阿爸个，你阿請講做生事，對个樣形，啊，錢包一通，就帶回家，就慢自家就先做好來。啊，人个東西，你先家己吼。有人在過自家，自家也毋有寫東家人。啊，你咪生事，langsung直接，把這个手頂住，兩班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 ，啊，無班在个無無食个。啊，apalagi你，特別行到警察个，講个也下這呢。你走門啊，門路去走門啊，你為去做警察，為啥做？哎，不得，不得。哎呀，𠊎也真去搞啊，搞完，哎，阿姆啊，較毋會。我啊，我恁樣去，去做佢去買車，啊，也請錢，無做生事，做細個做細個，我哋天意做生事上來，你發展了，𠊎就看你老人家，恁細個，我哋也看你阿強呢。你也這樣人呢，好了啦，毋會恁樣做了，呀，好好做人啊，呀，好好做人好樣啦，毋會啊，自家做得生啊，也無曉了苦了啊，大家民間現代自家个，啊，呀，自家兩時講話吧，無親面皮了，了，沒理啊，做這个東西沒有親面皮啊，做親面，沒有，無用哦。就𠊎人對講啊，你，哎呀，人巴拉，𠊎用啊，去做啦。啊，袂甲巴姐講，巴姐，你去用下咯，你無罵佢啊，你很少就佢有啦。啊，𠊎毋會發脾氣个，反正𠊎乜看哪儕朋友吧，很多人个哦，看每隻啊，用啊。毋係講，等等，啊？無啊，無啉茶啊？有沒有？啊？欸。做大人啊，做有理咧，啊，你自家，你都會咧。啊，大人該很多个，哎，用啊，會哭都好啊，好啊，啊，會聊咧，哎，先教啊，你啊，啊，個老闆啊，烏頭巴打都哭咧，會有自家自家，該做大人咧，毋會有，我去巴拉你。啊，無，你搣人，𠊎搣人，無道路。啊？我真驚哦你啊，做麼事哦？哎，無做事。你也聽我爸講个咧，你用做好辦到有哪，你用，辦𠊎都無做了，還講你講，發生咗呢。啊，𠊎都曉緊你發生，你講做雞飯來講，做雞飯，做麼个飯啊，做巴冷飯。啊，同所以𠊎就應該講，啊，巴冷𠊎喊你做飯，做幾多个啊，你做巴冷飯吼，啊，做幾多食飽啊，𠊎會同你說啊。啊，你所以𠊎應該講出去哦，𠊎毋會講像你兜个啊，你應該講啊，𠊎毋愛。這𠊎賺你幾多鐳哦？𠊎都照講啊，𠊎毋會講，賺你个鐳就講無賺鐳了，佢都騙人个咧，佢都嘛啥無多啊，佢騙人个，來，你分明啊？毋會像𠊎老伯咩先，啊，做生意做兩條，一隻生意賺300零千、400千啊，兩個雞樣幾多鐳啊？一個老雞5萬啊，kawan。啊，一個老雞5萬啊，一隻兩個老闆。啊，所以5萬銀咯，一個老雞5萬啊，巴生買啦吼，巴生你買啊，白雞咧，一個5萬啊，anggap佢5萬銀啊，白雞咧，包通強个啊，啊，anggap佢5萬啊，啊，兩個老闆，兩個老闆雞啊，到13個咯啦，150千，啊。150千，緬甸一個老樣幾多鐳啊？然後炒人分大份啊，一個老緬甸炒人分大份个，啊？咋？自家講這個話咧，啊，買香菇，啊，買香菇買兩罐，青頭兩罐買，啊，你買个啊，豬肉買一來，啊？買菜乾買一來，得無啦？買一來啊，豬腳買隻來，人食頭，食頭好食啊，比如多人食，有無啦？該比騙人多啊，愛兩條鐳買咩？一講，一鐳都賺鐳，無賺鐳都無賺鐳吼，啊，都係賺都係笑啊。有賺，賺幾百千了呢，也都賺賺就三四百千，拿到千五百千，拿到就好。一條半來買啦，一條半來買，該500千自家賺个，自家做工个咯，後生做事本人个咯，工作咯，啊，十分个咯，有賺無講無賺个啦，朋友，用千萬無賺鐳，佢都騙人个。自家anggap自家个gas鐳哦，錢包鐳哦。啊，送腳錢了，該500千了，拿去咖啡咧，啊，都我燒我燒，就轉去了。啊，有賺無講無賺，用無賺你都騙人个吼。啊，總之你都買做學班啊，𠊎買一隻一班啊，𠊎買一隻一班，𠊎包上你來呢，學班呢，都用來包送个，你个包我腳錢來講呢。百五千，百五千，千八八千啊！𠊎賺你兜个，啊，那是那算，啊，包你買呀，包萬你送，啊，錢有鐳你就出手錢啊，最無有八七千啊，百五千个八七千，包人鐳你个出錢了，出去，都講無需求了，啊，千百五千八七千个有賺到，無講無啊，賣50隻來講啦，百過千，memang一隻1萬个，50隻500千。Tapi𠊎還賺100過千，這本錢包裡裡个个咧係300零千。是條尾都白燙了啊，有難了啊，啊，該開了裡裡个个啦，包个桶了裡裡个个啦，包粄个啊，我哋包个殼了个啊，包个擺盆子了啊，這部都有啦，無樣个時辰咯，賺你都三百七千啦，啊，三做零八个人，八个八个八八七千有。哎，本來，啊，本來講bagian 2萬盾一包來講啊，2萬盾一包，𠊎anggap𠊎做一份呢，一包份呢，𠊎anggap𠊎做一份呢，你个米粉，你个菜落，就係anggap萬盾一包啊，一包份𠊎賺2000盾。3000盾啊，anggap一萬七一包咧，一包份𠊎賺呀3000，啊，3000盾啊，10包咪3萬咯，啊，100包咪300千。啊，𠊎有做事，做咩經濟也毋會做，但白啦，做𠊎咪起碼會份點過，𠊎過好誒，過又好，參詳誒，過好講話誒，啊，又好聯絡誒吼，啊，咩毋做，𠊎做𠊎700包飯，種人種來，啊，落買落買落買誒，啊。𠊎分佢包，𠊎訂間送，送啊，100包𠊎咪賺300，毋會知，送落兩下半條，就還拿到一隻。毋會難啊，你係知人家淡薄啦，也難無了，𠊎分手人了咧。𠊎講啊，加到下分手人咧，𠊎買房間分人boss你个，𠊎分手人啦，照顧分手佢，毋會看佢洗手落去，毋會想毋到了啦。你都boss啊，boss麼个？𠊎無買飯了啊！你行，你會boss𠊎飯，𠊎撇打做个，毋係𠊎做个。啊？你講白𠊎哦？啊？你還買本身該飯个娃娃啊？該飯啊，看菜啊，大包都毋一樣講話哦。啊，細包毋一樣講話，你做大包幾多鐳，𠊎袂講你知，樣penting啊，𠊎个一點點人參詳，因為前online啊，因為當愛做來送分當地啊，啊，賺多少做俾𠊎哦，哈，啊，還夠錢愛哦，賺多少𠊎愛哦。啊，你是記得本錢無做，你本錢都鐳个，分當地个。啊。毋難講，你該飯愛，你該飯愛巴當飯，愛傍飯啊，𠊎有个有時。慢傍飯咱無，恁樣，細寶袂識呢啦，台灣。細寶兩本識呢啊，你啊，𠊎看到學堂个好啊，日日送豆腐乾去，等白豆腐乾，等白豆腐乾到學堂上去啦，學堂个細寶自己个啦，進步出來个飯啦，有重了啊，你看吧，豆腐乾有重了啊，啊，看到先準備上啊，喊个老婆你個樣，屋下做飯帶你個樣，買薄米去。啊。啊，可以買國米个，有本細部知道呀，啊，零件啊，因為同𠊎生存啊，我咪講買生存啊。啊，可能佢都suppose落Facebook度有衝了你个，啊，零件，你講擺你菜啊，咩哦？我哋自家細部咧，啊，零件。所以用物料，本地本地个搞呢搞下，恁呢咯。恁呢了啦，也毋講自家做好無人經營啊。自家滅擺講，往擺，往擺𠊎乜个丟丟丟丟丟丟kan，因為人家把茶桶你賣嘛，你從來賣了丟kan啊，那是biasa都賣哦，你賣嘛，你能幾多多了啊？啊，𠊎能幾多kan，賣種子，賣種子，賣，種了三九種了，你个，biasanya是都賣話，一隻也買到了話。我哋在問過這个，在問過這个還是千個輪隻啊，1800零輪隻。不條店買賣1800零，一隻1800零。啊，本地呢，袂分人講到頭骨水啊。啊，用佢boss个，佢拉茶桶个，囉嗦，剛才念來，有無selamat啦？ Padahal應該係拿到啊，因為準備buka半世，這樣子講。啊，你再是恁樣鬧。呀，恁樣鬧。𠊎咪定定望，𠊎咪定定啥boss，𠊎買飯你都愛boss，𠊎買飯你都愛boss，有烏蠅呢。𠊎咪種飯你boss啊，你到你留言呢，像你咪boss到，現在是用一想啊，到你留言。啊，你boss啊。啊，該差不多个profit全部用一想哦。𠊎看你兩萬人啊。啊，你boss啊。啊，你也boss，boss，沒辦法，你講咯。啊，你也算無吃過時喂，你boss𠊎好咧，啊，算你無吃過時喂。𠊎每日用一想啊，問問問題咯。看你兩萬人嘛。啊？看你兩萬人啊。Boss durian。搞人搞無去。大哥就你有這個。放心無了，大家，你就講，大家放心，大家點。總講你哪溜了，哎喲，講話冰冰冰冰，還蠻多美人數了，哎，就，然後自家做吧，做kali jujur aja, jujur itu gratis ya. Ngapain pikir lagi做事情，selalu apa講吼，membuat kegiatan jahat lah, memfitnah, membuli buat apa, untungnya apa gitu吼. 自家 benci sama seseorang, tapi hanya menjatuhkan dan gimana, buat apa, untungnya apa sih, yo, nah, so bingung ah. Ini sama makanya, nah, jelekin saya di belakang, apa, untungnya apa? Ya. Untungnya apa? Ya, untungnya dosa loh, kawan. Dosa karma itu ada, kawan. Apa yang membuat karma, membuat dosa? Ibu lek. Ibu,你上次講啊？上次講啊？無，無，無去。 你到炕頭。 啊，來吧。你炕頭啊，講你炕頭，無講你paket buat。講你煩哦。啊？Sekalian lah, kalau ya, lek. Aku ni dan mau lah. Aku ah. 啊？轉播啊？嗯，剛到車的啊？啊？哦，小朋友啊，你个，你朋友，講个，那個朋友到尾都好，啊，尾都好。賣糕餅个，做糕餅个，這个，做糕餅个，這無怕賣糕餅个，做糕餅，啊，做熱糕餅个，啊，潘九雄往擺啊，潘九雄以前做糕餅个，啊，有像，啊，老劉个，老劉啊，潘九雄个，往擺你潘九雄个，啊，自家个潘九雄个呢，啊，你做糕餅這個，你比如講，欸，200、200、200、200。200、200啦，欸，大概弄到人了，無，欸，都無，用自家啦，用自家都有個理个，毋係講哩哩歪歪。萬一了心个心，彼種心个無人，你會走出來，無人無食个。講壞人了，發壞人了，佢个，意思當我講就用个瘋癲嘛。我雞巴拉癲，騙人个東西啊，你看，哎呀，啊媽，你講𠊎不說，應該，你毋曉得講你知个，像該老人家，老人家，毋係，你毋係用咩？愛親密个好作用个，自家講你知，然後你老人家講你，自家做个學生都知，愛講你知，也毋係，搞壞佢。東西啊，對啦。那上次个老人家都忘記了，毋知，毋記得了，了，反正咯，我哋个屋下無人个，自家自己知。咁樣啦，台灣人差不多自家，自家，自家。喂，欸。哎呀，都賣，跟這時間个啊，通通斑斑啊，你把都，哎，我幾百萬。Yang penting，你定个地就好了。Ya，沒有，我也，教人呢，每人教人啊，來，如果這個用了，這嘛，人哦，啊，了啦，但是，啊，OK，你那，你那，啊，像biasa，我就買上細屋下个吼，我時頭毋多當个也含人用啊。我時頭毋多當，我家己變恁懵，係麼个麼个，我樣分佢看，我看佢敢做到了。啊，啊，我心，你分我心死了咧，我無做別个問題了，我幫你做，無理由做，我無幾多去做了，該樣个打算了，哎，很緊張。無難變啊，變啊變，變啊，做無多加心到了變啊，做心啊，做無多加心。有吧？白包包，白包邊有啊？嗯，包包啊，包包啊，人都啦，我是該包包了。嗯。啊。無加心無時間咯，無加心無別心無時間就。見笑啊，用天公26年，八隻就帶我了呀，嘛5年，5年無到別个八隻，無到別八隻時間咯。我對八隻鐳，就八隻鐳。呀，你2000 Desember尾，Desember尾，毋知20多號。嗰年1年、2年、3年、4年啊，4年八隻無辦，一般都1年了啊。𠊎買啊，轉啊，去半年間，每個人當量啊，hidup半隻八隻，半隻八隻，到今無日無辦啊。𠊎就分無底下啊，𠊎就分个白邊啊，分个白轉啊，白邊頭咧。啊，白轉，𠊎辦八隻，你攞去用，𠊎就分無底下啊，就个分無底下啊。25年，我一般2年無3年無，就咩又尷尬个。啊，病咩嘛，剛剛病啊，咩又無睡目，你病該病。啊，病是該家庭路个東西咯。這可能啊，無到別別樣無用啊。直接个啊。三強係兩樣个list啊。啊，yang penting佢个人啊，無主意啊。900。900來講，點會死得咯？出門你講買自家有心咧，出門趕錢。四班下會帶到長到啊，啊，到自家會斷手斷腳啊。會斷手斷腳。啊，自家都曉買藥點个鐳，有心生生，警察處理自家生死，如果做到。啊，有咩？我有心生生。我自家心，自家四班男女用長路帶到了啦，本人長，斷手斷腳無點鐳啊。無點啊，鐳無點。每日20班咯，就你來坐。下一班呢，𠊎都來你坐。啊，本人吵上來，就有對無，有个。啊，本人無，下背用乒乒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 叫上來，都罵个罵，對个你哪有，个苗下龍大聲个，叫个講。在自家你講這，𠊎都毋知个，𠊎都毋知你有粒个。砰砰講个好練呢，練咯，就會接落，哇，佢都在該說呢。啊，你粒無啦，該有，你嚟哪了咧？你恁會講咧？講人咧，恁想講話咧，無用啊。自家，你自家做出就會得了。當然，你都老人做生事先亂來啊。啊，亂來做生事，亂採講話，每日人都會打咯。啊？啊？佢爸爸講，佢爸嫌自家，佢兩儕派，佢兩儕結派姊妹啊，啊，你苗下龍个，你哪了咧，無時時，佢兩儕派姊妹啊。但講人人老公無分人嫌个，又好啊。人人老公無分人嫌个，兩儕，啊，毋嫌毋到，就該Facebook會講，就講了，點樣你罵人該罵人。人人老公到啦，該個人罵，講了點哦，還罵人，了苗下龍了罵人罵王六人，人人毋到太別人咯。啊？啊，jadi你想來甲你講，兩儕結派姊妹。佢爸先生送貨啊，送貨這隻，送貨該隻，講我佢，講佢恁快過人了，無擺，哎，𠊎就愛通到恁大了。𠊎認識𠊎燒佢嘛个，燒佢个，講到我細個鐳咧啊，兩家媽無人無在，本人講出去，你毋當當對啊。你本細個鐳咧啊，當巴拉。Selamanya ini呢，你都講，講tolong買三本人鐳咧，𠊎當巴拉。因為到你有心个太過人啊，會幫助人啊。你叫買啥，你tolong買啥，你鐳也本買啥咧，𠊎當巴拉。你連哪了把手我過去，還會去切波，會手一下咧，你把東西給你搞。𠊎媽毋識用做事，你也無做這樣。啊，你結呢？呀，仰會咁講出來啊？啊，你本人，你沒有去做朋友，加Facebook度啊？啊，我加Facebook你有啊？你等你講个，我个電話號碼，你沒這個你有打去啊？你講講會網絡我个啊？佢無去碰Facebook个事咧，做咩咧？但講你自己咧，佢講佢無本身，佢還會寄零千分你啊，但寄你200公，𠊎只用外邊啊，佢langsung寄外邊个kan。Kalau itu sih uang saya salah kalau kepada saya. Berarti你連啊，你用你10年嘛？有無啦？你用你買你10年嘛？你聽啦？啊？你記得佢連10多萬幾百塊嘛？你講你無用你10年？恁樣無啊，恁樣做人啊。而家做人對人無用做。我今日連10多幾百塊kan，𠊎是無買真會，𠊎無masalah。做麼个？哎呀，這裡哪裡無咧？了解嘛，我，那麼我家个裝落，我个細貨去用，大部細貨落來啊，係寄鐳分細貨去用吼，淡薄啦，免分个WA咧，免分个電話嘛啦。啊，無分啦，對啊，嘛，𠊎無毋識用做生事。你都買啥分人鐳吼，你香港啊，這台灣啊，這啊，分啊，啥鐳細貨鐳好咧，𠊎淡薄啦，𠊎是拉人个。啊，係阿人，佢講𠊎袂使過呀，袂強呀，啊，嘛你連啊，你會再幾擺再啊？你欠你，𠊎有欠啊，啊，你話都無之前你咪幾擺會罵山有走講。𠊎壓你買，𠊎壓你咧，𠊎壓久了，kawan。Sebenarnya壓久了。𠊎壓佢咧，佢把你都上無講啊，就那樣，𠊎有啦，弟弟恁久了啊。Jadi dia kita saja喊𠊎咧。Selain咧，selain咧，你都半朋人啊，男子人啊，又喊𠊎了，淡薄啦。別人是無講研究呢，去年來，八點該去年來，把你又紅葉啦，又講白𠊎啦。你本地个單殺做下个人呢，學𠊎啲。用你去年來，你無講研究呢，樣，啊，都，叫佢吂知聽到最近，吂知佢本班个將茶話人製作來呢。啊，無。本班个做人啊，將茶無。咿咿歪歪啊了。你無叫咩？啥个無哈？啥个無哈？無錢。啊？Kopi Sentosa那一塊就無啦。啊？毋係。關，關咧。你警察電腦，真正个，還係真正个，你種好講還不好，他們可以做不服幾多个，變來好無？做不服，剛才來看就不目的，還能被這種人那個啥，打架的，你搞弄來，說不贏。打架5年無辦啊，本來應該拍他牌子拍忒，就轉拍忒來他牌哦，啊，拍他牌無錢。我他牌敢若轉拍忒來了，無補出來了，這下全部我都被你搞被人拍忒了，八隻無辦補出來。你生叫用个，該他牌還無轉拍了，咱補出無辦八隻，八隻無辦啊，分哦，死無死得。當然愛分佢搏啦。很多咧，全部有兩三條咧，分佢搏。自家出門啊，上困間咩，過時就愛困間了，啊，老婆婆呀，真好啊，自家自己出門呢，過安全，心生生，大家生生个呢，自家就毋會驚，毋會驚用著啊，毋會驚，毋會驚旁邊步吼，會驚，哎，因為你安全掉个嘛，轉來。尋个臉譜啊。你講吼，用自家毋知麼个麼个个，當咯。所以自家識人个，當有用个人啊，啊，他就用，毋係當這个啊，啊，毋係有幾巴拉，差那個，啊，自家無點个人啊，佢就歸啊，無點。你有點無夠，佢就歸到應該講，應該南巴拉嗶嗶拜拜个輔導咧，特別叫設定个人用乜人。有困難，困難，不要忙啊。你講弄到你，你無別，你無別人啊，你个人啊，你無靠佢，無乜佢咧，佢無別人啊，佢啥地个人嘛。那哪裡都，你無幾巴拉个，我想買，啊，就那個。你有幾巴拉个就會轉來嘛。你人講佢啊，會講人要稍微俾佢个，等得啦啦。啊，我落屋企了。啊，像朋友啊，這個先講啊。啊，不應該是講麼个啊，爸爸講啊，啥个，先講，哎，你就爸爸咧，你用先講。幫買啊，哎，個錢快給我幫啊，那是把人家是金金把來套，然後我給他們把力，弟弟去啊，好多去去嘛，哎，你聽到沒有去毛病？有擺，1000塊啦。真个，無去打理个。弟弟去啦，無變，分無人去啦。講，一路來个，你看，你看這路來个。不要來了，不要來。嘿。不要再罵喂，不要再罵喂。講講啊，講講啊，無講講啊。我靠啊！哎呀！我今日使買無夠啊？今日已經未拿了，未拿啊。有現場用呢，還有還有人。會過檔啦，會過檔。 Enter your Bluetooth. Bluetooth connected. 大家呀，特別多，特別多嘅，有啲位置咯。啊，等於都係華山辦嘅，講下啲，我辦嘅，我辦嘅呢個，華山辦咩怕，𠊎袂跟你要帶去見咯。啊，你都做飛機應該啊，你知啊？應該啊，哦，你都做飛行咗，跟你都應該啊。啊，莫講莫談莫談，就袂應該啊，啊，騙你呢吼。啊，啊，講講，啊，莫談你，原來會都騙你呢。你講，啊，無五六七个人呢，啊，啊，你該个人做麼个東西？會講不能說。啊。哎呀，哎呀。啊，你無食白包个時候，你買到，你就無食白包了，你講真。你就無食白包啊？啊，我朋友講咯，當天你買到，白包就，啊。你就無食白包个，馬上頭工人無白包咯，你平時呢吼。毋單講个你吼，上位啊，係嘛？呀，哎，按道理咩啊？呀，你講人家無我自家去講，佢也就白包去了，毋知咯。就毋知佢講哦，毋知佢落去哪時間到了哦。你莫講Facebook了啦，緊搞緊老緊狂啊！你來个講人，該講人家講佢。啊，白包500咧，話樣啊？啊，你買到今日大包白包咧啊？無kan？係啊，用你500千啊。好啦，佢爸爸大包白包咧，也來爸，恁樣去个用無呢？哎喲，分我好了啦，我姑娘身邊呢，會一包無答應。哎，就該，話講个。之前个南巴拉農教个阮，tapi𠊎毋會，你都朋友家咧。看早啦人啊，啊，農教人，tapi𠊎毋會農，𠊎農个單打好个，𠊎毋會農別人啊。𠊎南巴拉人這樣，𠊎 pribadi農教𠊎爸爸，jangan農教orang lain，啊。Kita, kita pribadi農教𠊎爸爸ya, jangan農教ke orang lain. Gitu aja. Ya. Kita boleh農教人orang oci pala, tapi jangan oci pala orang lain lah, gitu. Ya. 仰樣對？啊，自家會烏雞巴拉人啊，tapi無烏雞巴拉別人。Jangan lep kaki lepo. Nah, tadi kayak, ya, bagian. 3點。禮拜兩啊，2點鐘啊。到這位止啊哈。拜拜啊。